পরাণ জ্বলে গো সখী, দেখিলে পরাণ জ্বলে। এইয়া। ও পরাণ বন্ধে লয় না খবর, ডাকে বারে বারে। রে বাবা, তোর তুলা রাশি বুঝছস নি? গানে রাতে গিয়ে আনলে কোন সময় আনফিট হয়ে যাবে ভাই? আমার লগে তোর এক ধরতে বাদর গুলা ধর রে বাবা, এই। ধর যা। ধর। আনো বড়ি দিবা, টেকাইবে আমার। ধরতে না। আনো বড়ি দিবা। তাইলে আমি ধরি, দেখলে পরাণ জ্বলে গো সখী। ও আব্বা। কিতা বেটা? তুমি অনো গান গাইরা নি, আমি তোমারে তুকাইরাম। কিতা হইছে রে পুত? কোনো সমস্যা নি? ও আব্বা, তুমি তো রে বা গান গাইরায়, আর আমার তোমার টেনশনে ভালা লাগে না। হ্যাঁ? কইতাম ও যেন তোমার হায়াত মউতর কথা কওয়া যায় না। আর আমারে জানো নি, ইদানিং রাইত ঘুম হয় না রে বাবা, আর দিনও ঘুমে ছাড়ে না। দেখছত নি রে মন্তাজ আলী? দেখছত নি? ইতা বুঝিয়ার, আমি বুঝিয়ার, হে রে বেটা। ইতা ঠেলা ঠেকায় তুমি তোমার বিয়ার গান কইরায় না নি রে ফুত? তোমরা বাপ্পু আর কিতা নানি স্বপ্নর মাত, আমি কুন্তাও বুঝলাম না। ইশারা ইঙ্গিতে মাতো না, কিতা বুঝাইয়া কও। আরে মন্তাজ আলী, তোর মুখখানটা বন্ধ কর। আচ্ছা রে, আরে বে। কিতা অইলো কইলে তুই কিতা? আমার হায়াত মউতর কথা কওয়া যায় না কিতা রে? আমি কিতা মরি যিমু না কিতা? ও আব্বা, গুগল ম্যাপো সার্চ করিয়া দেখলাম কিতা জানো নি, তোমার লাশ খালি পানির মাঝে ভাসের আর ভাসের। ইতা কিতা মাতে বা শুনা, হি, এ বেটা, আমার লাশ দেখছত নি পানির মাঝে ভাসের, না ফেরাউনর লাশ দেখলে, না মন্তাজ আলীর লাশ? নাউজুবিল্লাহ, না রে, দের আমার লাশ নাই, আমার গরুর বান্দা খানো কারো ডরা রাইতাম না, আমার হাড় দুর্বল। ও মন্তাজ চাচা, তোমারও কিছু ছবি আমি গুগলো দেখছি, তোমারও বিপদ আছে, কিন্তু আমি ভালা করি গাটাইয়া দেখছি না। ও মনাই, হ্যাঁ? গুগল কিতাবে, ওই যে আলির বুড়ে দি একটু মাথা কি আট্টু মাত পানি যায়, শুয়াইয়া ও তার নি। ধুর মিয়া, কুনি আমরা বুঝো না, হ্যাঁ? সাদা বেল্লাতি আথারাই দিও। কিতা? ইতা তুমি বুঝতায় নায় মিয়া। ইতা লাগি স্মার্ট অত সেফটা যে মোবাইল আছে নি, সাক্কটর এখান। অতা মোবাইলে তো আমার ফুয়ায় পাইলায়। না, ইতা বুঝি না রে, ইন্দোনেশিয়া তুমি ভাষা। কিলান বুঝবায় মিয়া, আস্তা জীবন আলি রইলায়। বুঝবায় কিলান, আমার ফুয়া সেফটা মোবাইলে দেখে, আস্তা বিশ্বর খবর লইতে পারে, আমার ফুয়া ও, কিতা তার লাগি তোর ফুয়ায় কর চকুর মাঝে ডিস্টার্ব, ঘুমে চাতায়, আমি কিসে ঘুমে? আমার বহুত ইজ্জত আছে, হয়তো তার মোবাইল টিপাইয়া গুগল বার করে না, নি চোখ গেছেন কি রে এরে বাবা? হুন, আমার ফুয়া যখন চুল ফালায় না নি, তখন ইতা গুগল থাকি বার করি চুল ফালায়, ওই ধরে নি। কি স্টাইল, চুলর মাঝে কিলান সাতটা বান্ধিছে, ওই ধরে নি, বুঝা যার সারা চিল্লা সাটাইল আর মাঝখানে বিন্না চুল। যাও রে আব্বা, অখন ইতা মাত মাতিও না, আমার ঘুমে সাতার। এক কাম করো রে বা, তুমি মরার আগে আমার একটা ব্যবস্থা করিয়া মরো। ওরে বাবা বোতাই, এ রে হুনো, আমরা গাঁওর যে খদরিস আছে না নি, তার ফুড়ি এগু যে রুবি, রুবির লগে বুঝছেন নি বাবা, চাইরাম তোমার ব্যবস্থা করতাম। খুব শীঘ্রই না নি বাবা, তোমার বিয়া লাগাই দিমু, তুমি চিন্তা করিও না। বিয়ার টেনশন আর তুমি মাথা সারিয়া রে ফুত হালাক করিও। মনাই, গলা লামাইয়া কথা কও। মানলাম তোমার ফুয়ার লগে রুবির বিয়া দিয়া তোমার ফুয়ার সংসার জুড়িলিবায়। অইলে বুঝছস নি রে বাবা, আমার ফুয়া তো তোর লাখান শিয়ান শক্ত যাইব কি অলা আকালে ফাকালে আমার কথা না হুনিয়া যদি তার কাম না আগুয়াইয়া দেয়। আইলে রে রুবেল, ও রুবেল, ও বাবাজি, ও আমার আব্বা, মনাইর ফুয়া অইলে তুমি আমার ভাতিজা, চাচার কিতা দেখছো? আগে নু কইলাম রে বা চাচা, তোমার ইটা আমি চাকা রাখা দেখছি, তবে দেখছি আব্বার লাশ উপরে ভাসে, আর তোমারও লঙ্গি লাখান কিতা দেখলাম তলে। আল্লাহ। পানির তলে। মন্তাজ রে, মনে কর তোর লাশ পছন্দ হইছে, বুঝছস নি? লাশ যখন পানির মাঝে পছন্দ হইছে রে ভাই, তখন খালি লাশ তলে দি যায়। খালি তলে দি যায়, বুঝছস নি? নাই, বাইঙ্গনচার মাজারো আমি 5টা টেকা দিমু। বেরে মেমরা বাইঙ্গনচার মাজারো 5 টেকা দিতে। ও, আমি যেলান ঘর গেট লাগাই, এর ওলান লাগাও, আর নাইলে বিপদে পড়বায়। আচ্ছা, কই দিন? তে অখন আমি কইন্যা পাইতাম কই? এ তো আমার জঙ্গলি কদরিস বন্ধু এগু যে। তার তো ফুরি ছাড়া আর কুনু কইন্যা আমার দয়া নয়নেও দেখলাম না রে মনাই। ভাতিজা, তোমার জানা সত্ত্বে আছে নি কুনু ভাই? যাও রে বা চাচা, তুমি অখন হিবায় চোখ ফালাও কেনে? ও হুনরায় না নি আব্বায় রুবি লাগি আমারে মাতিরা। তোমার আব্বায় খালি মাতলেউ অইযিবো নি? আমি অখন গিয়া আমার বন্ধুরে বার করমু যত, তারপরে তার হুরুমান থাকি তার লগে আমার একটা সম্পর্ক আছে, আত্মার সম্পর্ক, আমার বাল্যকালর বন্ধু, আমি দরকার অয় পাওয়া লেপটিয়া পড়ি যিমু, দেখি পাইনি। দেখছো নি, ওগো তোমার বন্ধু, তুমি শয়তান। হায় রে বাবা রে, ফুত রে রে, তোর যে বাপ বুঝছস নি বেটা বাচ্চা, হে তো গেছে খদরিসর গেছে, আমি ডাইরেক্ট জাগাত যাইমু গি খদরিসর বউর গেছে, বুঝছস নি? বউর লগে আমার ভালা একটা সম্পর্ক আছে, বুঝছস? যাইও। ভাই, সেই শামসুল ভাই, না, শামসুল ভাই, আইও রে, আইও। ওই স্যার, ভাই, স্যান্ডউইচটা সারা ভাই। আটো আমার রে, স্যার। কিতা মা, ও যে ইয়র সুলতানার মার বাড়িত বিয়ার লাগি দাওয়াত দিল। কার্ডও বুলে পাঠাইছে। ওই, ও। ও তোর বাপরে কইলাম, তাইন তখন তান সময় নাই। বুঝছস নি? বিয়ার সময় যে যায়, ও যাইবায় নে। ও আম্মা, বিয়াতে যাইতা গিফট কিনতে হবে। কিতা নিতাম তোমার কথায়? সালামু আলাইকুম চাচি আম্মা, ভালা আছইন নি? ওয়ালাইকুম সালাম রে বাবা, রাস্তা আটকাইছো কিতার লাগি বেটা? রাস্তা আটকাইছি না, আপনার খবর লওয়ার লাগি আটকাইছি। আমার খবর রে বাবা তুমি নেওয়া লাগতো না, আমার খবর নেওয়ার মতন বউত মানুষ আছইন। গাত করিয়া কিতার লাগি কও চাই, উদামি যায় এ যেন কষ্ট করতায়। ইয়াল্লা চাচি, অত রাগ করা কেনে? আমি তো আপনারে সালাম দিছি, সম্মান করলাম। ওরে বাবা, সম্মান করা লাগতো নায়, অতি ভক্তি চুরর লক্ষণ রে পুত, বুঝছো নি? ইয়াল্লা গো চাচি, আপনে সম্মানী মানুষ, এর লাগি না সম্মান দিলাম, আর আপনে আমারে ভুল বুঝরা। ওই সে তো লেহির লাগে মাতন লাগতো না। তুই মুখখান বন্ধ কর। ভুল বুঝরাম না শুদ্ধ বুঝরাম, ইখান রে বাবা তুমারে তো কওয়ার কুনু মানে নাই। আর একটা কথা কই হুনো, ইবায় চউখ উখ দিও না, ইবায় চউখ দিলে স্বার্থ উদ্ধার অইতো না। বুঝছি রে গো চাচি, পরর ধন লইয়া আপনে যে অত গৌরব কররা, ইটা কিন্তু ঠিক নায়। ও বেটা, পরর ধন অইলো কেমনে? আমার ফুড়ি। ও চাচি, হুনউক্কা, ফুড়ি অইতো পারে আপনার, কিন্তু ইগু তো পরর ঘরো দিবা নায় নি, বিয়া শাদি দিবা নায় নি, তাইলে ইগু পরর ঘরর ধন নায় নি? দিমু কালো রে পুত দিমু, অউ চিন্তা করিয়া তুমি আলাপ করা লাগতো নায়, বুঝছো? ও আম্মা, কার লগে কিতা মাতো, মুখে মুখে তর্ক করা। ছি। দেখছইন নি চাচি, আপনার দশা পাইলিছে আপনার ফুড়িয়ে। হুনো রে বাবা, পরর চর্চা এগুলা করা বন্ধ করো। পররে লইয়া কুনু সময় সমালোচনা, থিঙ্কিং করিও না। নিজর চিন্তা করো, নিজর চিন্তা করলে বেটা লাভ অইবো। পরর চিন্তা করিয়া কুনু লাভ অইতো না। বুঝছি রে গো চাচি, আপনে মনে অয় ভুলি গেছইন যে জন্ম, মৃত্যু, বিয়া, ই তিনোটা আল্লার কাছে। ও তো রে পুত সুন্দর এখান কথা কইছো, বুঝছো নি? তে তো আল্লার গেছে কইতায়, তুমার ভাগ্যত থাকলে আমার ফুড়িরে আল্লায় দিবা, আর যুদি ভাগ্যত না থাকে তে তো জীবনেও সাধনা করিয়াও পাইতায় নায়। ই ঠিক আছে, সবটা আল্লার আতো, ইখান আমি মানি, কিন্তু এরপরে তো ট্রাই কররাম, ট্রাই না করলে তো আল্লায় এমনে এমনে দিতা নায়, বুঝছইন না নি বিষয়টা? আচ্ছা, ট্রাই করতায় নি, যাও গিয়া ট্রাই করো, আমরার সময়টা উদাউদি নষ্ট করইন না জানো আপনে। আচ্ছা, বুঝলাম না, তুমার আম্মায় মাতলা মাতউক্কা, অসুবিধা নাই, তুমি যে বালা মাতো নায় নি, ই সময় আমার মনর মাঝে এক আছাড় খাই নায় নি, কওয়ার মতো না। মাইগা, আছাড় খাইয়া মরো না নি তুমি? ও বেটা, ইতা আজাইরা ফেসাল না পারিয়া কই যাইতে রে বাবা, যা গিয়া। কেনে, আমার ফুয়া কই যাইতো কি? আমার ফুয়া অনো থাকবো, কেউর বাপর ক্ষমতা দেখি আমার ফুয়ারে অন থাকি হরাইলো। এরে মন্তাজ ভাই, খবরদার কইলাম, মাত তুলিয়া কুনু কথাই কইবায় না। ফুয়ায় কিতা কইছে ইখান হুনছো নি? কিতা কইছে? হ্যাঁ? ফুয়ায় অউ যে আমরারে রাস্তাত পাইয়া আমার ফুড়ির লাগি বিয়ার প্রস্তাব দের, কিতা মনো করছে আমার ফুড়িরে, হ্যাঁ? বিয়ার প্রস্তাব দের, কিন্তু তো বাদ কুন্তা করছে না, ডাইরেক্ট বিয়ার প্রস্তাব দের, প্রেমর প্রস্তাব দিলে ইখান বাদ অয়। আমার ফুয়ার বিয়ার সময় তার প্রস্তাব দিব, তুমি মাতছো না। ওরে বাবা রে বাবা, বিয়ার সময় অখন প্রস্তাব দিব, তুমার ফুয়ায় প্রস্তাব দিলে আমরা দিলাইমু যেন, এমন কুনু কথা আছে নি, হ্যাঁ? ইয়াল্লা, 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 ভাবি রাগ করিও না, আমি বুঝানির মাধ্যমে তুমারে কই। বুঝানি লাগতো না, ফুড়ি কাটিয়া টুকরা টুকরা করি গাঙ্গেদি ভাসাই দিমু, তো তুমার ফুয়ার লগে আমার ফুড়ি দিতাম না। ইতা না, তে ফুয়া স্মার্ট এখনো আমার। স্মার্ট যে তুমার গেছে লাগতো পারে, কিন্তু আমরার গেছে স্মার্ট লাগের না। কি না চেহারার নাম রাখছে পিয়ারা। বুঝলাম না, কিতা বেয়াদবি করছো তারার লগে? আচ্ছা ভাবি, আমার ফুয়া অইয়ার না নি? খালি তুমার ফুয়া বিয়াদব নায় তো, তুমি আরো বড় বিয়াদব। ইয়াল্লা, ইয়াল্লা, মাফ চাইলাম তো ফুয়ার, ইয়াল্লার বাচ্চা, আল্লাহ কাবাত তো মাফ। নমস্কার করার দরকার নাই, কই যাইতা আপনারা যাউক্কা, আর আমরারে অনো উবাইয়া আজারি ফেসাল পারাউক্কা না। একটা জিনিস বুঝার চেষ্টা করো গো আম্মা। থুকু, চাচি আম্মা। ও আখতা ব্রেক ফেল করো, তার লাগি তো তাইন তোরে বাদ পাইরা। আখতা কানো কিতা মাততে ইখান বুঝোস না রে। ও বইন, তুমি রাগ করিও না, আমার এগু ফুয়া তো, বুঝছো নি, তাগড়া জোয়ান আর জোয়ান কি বয়সে একটু আগে এদর বেদর করে রাখি, মনে কিন্তু আজ নাহি মাইজি। অইছে, আর মাইজি বানাইও না, আমরা তুমার তান উপরে রাগো আছি। বাবারে, কিওর মাঝে কি আর নালি হাগো গি, বুঝছো নি? যতউ চাপাচাপি করো, কুনু লাভ অইতো নায়, বুঝছো নি? জিন্দেগি বরবাদ করিলাইবায়, কিন্তু আমার ফুড়িরে পাইতায় নায় কুনুদিন, তা আশা বাদ দিলাও অখন। বুঝিলাইছি, ভাবি দুরা আফর লাখান বুলাত আছইন আমার উপরে, নানি ও ভাবি, আল্লাহ কাবাতে মাফ করি দিলাও। আমরা বাপ ফুয়ায় নানি তুমার গেছে মাফ চাইরাম, সরি আছি। এখন খুশি নি তুমি, হ্যাঁ? সরি টরি যাও গো, বাপ বেটারে জীবনেও আমরা মাফ করতাম নায়, বুঝছো নি? পুরানো যাইতায় যাও গিয়া। ও গিয়া, ইয়াল্লা, ভাবিয়ে তো মারাত্মক আকারে রাগ করিলিছইন, দেখরা গুসা করিলিছইন, তুইও ফুড়ির আতে আছে, আমি আমার বাপরে। খবরদার, খবরদার। একবারে 32 দাঁত ফালাই দিবো। কোথায় গেলাম? বাপ বেটা দগু, মানে জনমর বিয়াদব। দেখলে নি তোর বেকায়দা গিয়া, আম্মা বুঝে আম্মা। ওর যাইতাম নি অঙ্কায়, ওটার পিছে পিছে। না, আমার দরকার নাই। চল, আমরা বেকায়দা, আমার বাড়ি যাই। কি বালা ফান ফুয়া। তোমরা যে বালা ফুয়া একটা। বেকায়দা ফুয়া। আস্তে আটো। যেমনে পারবো চাট্টি দি বাড়ি, খরাপর ফুয়া। হ্যাঁ? আমার মুখে রং ঘুরছে নি, স্যার? ওই মাইয়া দিন রে ভাই, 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 ও ভাই, দিও দুয়া ময়দান। সাদা ফকফকা, ফকফকা ফুকাইয়া একবারে ফকফকা হয়ে যাচ্ছে। ওই যা। ইয়াল্লা, কদরিস নিয়তের লাগে তো দৌড় মারছে, ভাই রে ভাই। কিতা রে ভাই, কিতা, কিতা বাদ দে রে ভাই, দৌড় দিবে নে পরে, আগে ওখান কছাই, আমার ফুড়িরে আর ফুড়ির মারে দেখছস নি? না রে ভাই, এ রে, তবে একটা কথা। কিতা রে তুই ভাই? জিন্দা আছস না মুর্দা আছস, ওখান তাকে গুগলে দেখ। এই, আমারে লাড়া মার, লাড়া মার বে। হায় রে ভাই, লাড়া মারলে হইতো না, গুগলে দেখ। গুগলে দেখো চাই, আমি আজি জিতা না মরা, দেখো চাই। দেখো চাই, অবস্থাখান কিতা চাচার। ও আব্বা, হ্যাঁ? কইতাম নি বা? ক, ক। ইনো তো দেখা যার, অউ দেখো, কদরিছ চাচা পানিত ডুবিয়া মরি গেলা। এগু ফুয়ায় টানিয়া তুলের। ওই, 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 তুই পানি দেখি রে বা, ঘর চাই দে। কিতা বে? হাই বেটা, ও, বুঝিলাইছি, বুঝিলাইছি। ফুয়ায় গিয়া টানিয়া তুলের নানি আমারে পানি থাকি, আমার ফুয়ায় তুলের। আমার এমরা, দেখি চাই। অউ দেখো, ইগু আমি। ওই তো খালা দেখে চিন্তা আমার ফুয়া। তাইলে ইয়া কইতে কিলা অইবো তোর ফুয়া আছে? ওই যে বেটা খান্না, ওই যে, ওই যে, ওই যে। ইগু আমার ফুয়া তো খালা জ্যাকেট লাগে। বেটি সাবানাইয়া পানি ফালাইছি রে, পানি তো ডুবাইলি রে, পারও তুলিলি রে, তোর ফুয়ায়ও তুলিল আর আমি রে বেটা, এমরা বুঝাস না কেনে? যা গুগলে দেখার। ইয়াল্লা, ইয়াল্লা, ভাতিজা। যাই হোক, পানিত পড়ছি, আবার তুলিলিছো, নাই নিজে এত তুললে অইছে, জানখান খালি কুনু সুরত বাঁচতো। আচ্ছা, আমার অনে করণীয়টা কিতা, ভাতিজা, অখান তা কও চাই। তুমি গুগলরে জিকা করো চাই, আমি কিতা কিতা করা লাগবো অখন। চাচা, ইংলিশ পড়তায় পারো নি? হ্যালো গুগল, এখন আমরার কদরিছ চাচার করণীয় কিতা? ও, জিকাও, জিকাও, জিকাও। কিতা রে পুত, কিতা ভাইসা উঠছে চাচার নামে? দেখো চাই। হুনাও বেটা, জলদি হুনাও, জানো চশমা ছুটি গেছে আমার। গুগলে তো কর বা যে তুমার বাঁচা মরার নিশ্চয়তা নাই, যত তাড়াতাড়ি পারো তুমার ফুড়ি অগু বিয়া দিলাইতায়। ওই, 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 জলদি বিয়ার ব্যবস্থা কর রে ভাই, বুঝছস নি? তুই বাঁচতে চাস, আর নাইলে রে ভাই রে, টাটা করি মরি যিবে, বুঝছস নি? আর দুনিয়া তুটিয়া রে ভাই, ময়াল দিতে নাই। হায়াত থাকতে রে কদরিছ মরিস না, ফুড়িরে আগে ঘর গাইট লাগা। ওই, ওই রে ভাই, মনাই, তুই হাছা এখান কথা কইছস রে ভাই। হায়াত থাকতে নায় নি, ফুড়ি ঘর গাইট লাগানি লাগবো, তবে চিন্তার কারণ নাই। দামান আমার একবারে ফাইনাল, সাব্যস্ত করা আছে, সবটা ঠিকঠাক দিলাইমু। কার গেছে দিতে? আমার ভাইবর গেছে। যেমনে ভাবতে আল্লাহ আল্লাহ, খবিস রে বেটা ফেরত। খেউয়া বুড়ার ঘরো খেউয়া বুড়া। তুইও দেখলে গুগলর মাঝে বাসাইল, আমিও দেখলাম বাসাইল, বুঝছস নি? তুললাম আমি। ওই, ওই, যেহেতু আমার ফুয়া তোরে তুলছে, আমারও তুলছে, বুঝছস নি? বাদিশা। তাইলে আমার ফুয়ার লগে তোর ফুড়ি বিয়া দে। দূর হ। তুইও বাঁচা, আমারে বাঁচা। বাঁচাইমু তো দূরর কথা বে। ফুড়ি যুদিও আমি জন্ম দেই, আমি যুদিও বাপ থাকি নানি, আমার বউ কার বাড়ি সিদ্ধান্ত চূড়ান্ত ফাইনাল, আমার বউর ইশারা মিশারা। হায় রে, হায়, তোর বউর গেলা চিন্তা করিস না, ভাবি। বুয়াই, আমি তো বুয়াই ডাকি নানি, বুয়াই আমরা রাজি। আব্বা, বেটা মা উগা কান্দা। এই, বেটা, দূর। তোমার দে, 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 বেটা, ও হুনো চাই, বেটা, ফুয়ার মাত হুনো চাই, বাবা, হানা অইতাম কেনে, ও হুনো রে বাবা, যখন বিয়া করবায় নায়নি, তুমার ফাইনাল মাত যাইবোগি, শক্তি কমি যিবো, বেটাগিরি কমি যিবো। বাচ্চা, ইগু আমার ফুয়া, ইগু তোর বন্ধু না যে বাটে মাতবে। খারাপ খানোর, বুঝছস নি? হয়তো তোর দামান অইবো আমার ইগু। আর তার বা কদরি তো মাততে লাভ নাই, তুই আমার নিজর, বুঝছস নি? বন্ধু মানুষ। বুঝছস? ওই, ওই। যেহেতু তুইও দেখলাম, আমার ফুয়ায় গুগলে মারিয়া দেখাইছে, তুইও নদীত ডুবাইলে, আমিও নদীত ওই রে ভাই রে। তো ভাই, বাঁচি দে। বাঁচি দে, দে। তোর ফুড়ি গুতা দে, আমার ফুয়ার কাছে, বুঝছস নি? আচ্ছা, খারাপ। আমি বাবা, চা, বইয়ের লগে মাত কথা মাত। ওইছে, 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 ওইছে। আমার ফুয়া বহুত লম্বা বহুত বেটা। লম্বা, একটু মাপ লইলাম, আর কি দেখি মাপো কে ঠিক হয়। হ্যাঁ। আমিও ফোটা ফালাইলাম না, হ্যাঁ। আচ্ছা, যাই হোক, একটা মাত মাতমু আর কি, আচ্ছা, দেখি আচ্ছা, কিতা কয় আমার বউয়ে। আচ্ছা। যাইরাম গিয়ে হুতে। আচ্ছা, না, খারাপ। সালাম করো। আচ্ছা, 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 লগে ফোনটা নাই আমার। আচ্ছা, আচ্ছা, নাই নি পয়সা উইসা? না, না, দুধ নাই, আমি তো খালি। 1000 টাকা মোবাইলত লিখিয়া তুই, বুঝছো নি, দিবা না সালামি বাদে। লিখিয়া তো দিবা দে, বুঝছো নি? সদরি, যা। আচ্ছা। যা সালামি। 1000। দিতা রে। আচ্ছা, 50টা টাকা দে, আমার ফুয়া তুমি। বুঝছো নি? সালাম করে যেতে 50টা টাকা দেয় না। টেকা না রে ভাই, ইতা গুয়ার মশা বে, আমিও মাঝে মাঝে এখান দুখান খাই, হুজা হুজা, আমার মুখো সেফায় রে বাবা, বুঝছো নি? নাই নি? না, না রে ভাই, জীবনে আর দিন দুখান করি খাওয়া লাগে। যে বাটে মশা বার করলে বুঝলাম তো মানে টেকা দিলাইবো। ও বা, তুমি তো বা মা গুয়া খানা। তোর বেটা। বেটির কথা চলে বা। হায় রে হায়, ইতা মারতে তুই কিতা করতে হুন? ইতা অইতো না। যেতা করা লাগে ওতা করতে বা, তুই না নি। মাদারিসর পুড়ি রে। বুঝছো, যে জাগাত গিয়া আটকাইবে, ও জাগাত বাবা আছে। ফিটফাট অইয়া থাকিও, বুঝছো নি? যাতে তার ফুড়ির লগে তুমারে মানায়, দামান দেখিয়াও পাগল অই যিতো। ও আব্বা, ও দেখো, ও গরমো যে আমি আমার ট্রেনার খান্তা খুললাম না, মুজাও লাগাইছি বা, আর কিতা ফিটফাট অইতা? আরো সুন্দর থাকিও, আর মুজা খুলিয়া দইয়া দিও, নাইলে গন্ধ করবো, বাড়াও ভাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। গুগল না গুগল কিতা যে বার অইছে। অত খবর জানে রে বা, শুনা দুনিয়ার সব তাই একবারে ট্রেনও টানু যা আছে, ট্রেন টেনা। দুনিয়ার সব খবর জানে। মালিক আমার বাল্যকালর বন্ধু, গুগলর খবর জানো নি? ওই, ওই, জানি তো। ই হো অফিসার। গুগলর অফিসার নি? ওই, ওই। আসসালামু আলাইকুম, জনাব, ভালা আছইন নি? সালাম কর রে বাবা। এ রে রে, গুগলে। সালাম কর না। ওয়ালাইকুম সালাম। এ রে, মন্তাজ রে, গুগলে ভাবো ধরি সালাম করে দি আমার। আচ্ছা, আচ্ছা, তে যাও, তে তোমার ভিতরে বুলে দুনিয়ার কথা, আরি হরি খবর আছে। বাস, এ ফুয়ারে বেশি মাতাইস না, বেশরমর লাখান। আমি তোর বাল্যকালর বন্ধু, আমার লগে মাত, তোর কমরর রোগ ঠিক অইছে নি? না রে ভাই রে ভাই, সুজা অইতাম পারি না, করবা যদি গেছে করে দিয়া, সামনে দিয়া রায় না। খালি, খালি, খালি জারা তেল দি মাইঞ্জাস, খালি জারা তেল। জারা তেল দি মাইঞ্জাস, মনে কিতা লাগি কই যাইতা যখন কোথায়। দূর রে বা, কদরি, অত সময় ঢং করলাম, তোরে কাইস না, যেতা তা বিশ্বাস করিলাস। এ রে গুগল আমার ফুয়া নায়, বুঝছস নি? গুগল অইলো গি আরকটা, ইখান বুঝছস নি? বুঝলাম বালা ঠিকে, আমি বালা ঠিকে বুঝছি, গুগল যে আরকটা। অইলে গুগলর খবর পাইছস নি? আরে ভাই রে, গুগলর খবর কেনে পাইতাম না রে ভাই? আমি গুগলর খবর পাইয়াও আমি বুঝছি, যা বুঝার। ই আমার ভাতিজা ফাহিম নায় নি, তোমার আওলাদ নায় নি? ওই ও। এখন তোমার আওলাদর লগে নায় নি, আমার ফুরি যে রুবি আছে নায় নি? ইয়া। ও রুবিরে তোমার ফুয়ার লগে বিয়া দিতাম অইবো, মানে তোমার ফুয়ার বউ বানাইতাম অইবো। ইয়া মালিক, শাকালাকা বুম বুম, এ রে। মায়া দো না গারিয়া হর রে। মায়া দে। দো, দো, বাবা, দেরি চালাও। না, না, লাগতো না, ওই যে হুঙ্গা একটা দিছো রে, হুতা লাগতো না, ওই যে, ওই যে, ওই যে। তুমি দামান, দামান, তার বাবাই মারছে। ওই যে, ওই যে, যাই হোক, আলহামদুলিল্লাহ, খুশি অইছো নি? বাল্য কালর ভয় হরিচয়, খায় হাতিরা না, চাইলাম না, আরো শক্ত কথা, বউ বয়স। আরে, আর মনে আছিল নি, বেচু বাজে তুই অন্য বইতে, আমি অন্য বইতাম, ইটা ইটি করতাম, আই রে, আই জরুরত সারাত। আচ্ছা, আচ্ছা, বাচ্চা, হুন, বাচ্চা, হুনলে শরম। অখন যেটা কথা হুনো, আমার প্রস্তাবে কিতা তুমি খুশি অইছো নি? আলহামদুলিল্লাহ, বন্ধু রে, তুমার মাতে আমার কইলজা তাজা অইযায়, অইলে কি? তুমার ঘরর যে আমার ভাবি, তাইন আমার ফুয়ারে তেমন একটা পাত্তা উত্তা দেইন না। অউ নিয়ত করছি তুমার লগে দেখা করার পরে তানরেও আমি রাস্তাত বেরমু, বুঝছো নি? আর আমার মনর সব দুখ সুখ খুলিয়া কইমু, যদি সুযোগ দেইন তুমার ঘরর তাইন। এরে মন্তাজ রে, তোর ভাবিয়ে কিতা তোরে মাতার সুযোগ দিছইন না নি? কিতা করবে রে ভাই? তোরে যেলা তাইন মাতার সুযোগ দিছইন না, আমারে অলা মাতার সুযোগ দেইন না, ইখানো গিয়ানো আমি রুটি ভিজাইতাম পারি না। কাহিনী অইছে কিতা বুঝছো না নি? আইলো রে কলির কাল, আর বাঘে লিয়া দে ছাগলর গাল। কিতা করবায়? বেটিন তো জগনু অনে পড়ি গেছে, তারার আতো অক্কল ক্ষমতা। তবে তুমার যা দুখ তাপ আছে আর মনর কথা আছে, তুমি আমারে শেয়ার করতায় পারো, আমারে কইতায় পারো, কুনু সমস্যা নাই। বাকি বাবু দেখমু নে একটু তেরাই কইরা। ও চাচা, আপনে মাতিরা একরকম আর আপনার ভাব সাব অইলো আরক রকম। একটু আগে দেখলাম রুবেলে আর তার আব্বায় আপনার লগে কিতা ফিস ফিস কররা, হে? কিতা কইতাম রে পুত, কও চাই, তুমি আলে আওলাদ মানুষ, বাইচ্চা কাইচ্চা, তুমারে কইলেও কুনু শরম না, মাততা পারো না, কি কথা, বাবার এখান কথা আছে হুনো। এক গাছো বড়ই ধরে 10 জনে ইটায়, কার কিসমতো কিতা আছে আল্লাহ তার ঘরো ফাটায়, ইখান কওয়া যাইতো নায়, বুঝছো নি? মাতউক্কা, সিদ্ধান্ত তো আমি নিতাম বেটা, তাইন মাতলে কিতা অইবো নি? মাততে রতে সুপারিশ আর মাথা নেস্তে করলো জানিস, চাবি কাঠি তো চাচার গেছে, বুঝো না কেনে? চাচা রে বো, আপনার কথা হুনিয়া জানো একটু আরাম পাইলাম। আমিও কিছু আরাম পাইছি রে, শুকুর আলহামদুলিল্লাহ। আচ্ছা, এখান কথা কও চাই রে, মন্তাজ। গুগলর লগে মনাইর ফুয়ার কিতা সম্পর্ক? আরে ভাই, আল্লার চাউল আর উনার চাউল এখানো মিশাইও না। ইগুর একটা বোন আছে, বুঝছো নি, আমার ইগুর কত খারাপ না। দেখা, মোবাইলটা দেখা। ইসমেদা ঠেকরা নাই। ওই দেখ, ওই দেখ। দূর, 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 ইগে অততা জানে কিলাবে? দুনিয়ার অক্কল খবর দেখি তার পেটর ভিতরে ফুটিয়া বইতাছে, আমারে যে তরত্ব দিছে, বাপ রে বাপ, বুঝা যার রে। আগর দিন আর আগর দিন রইছে না, পাল্টি গেছে। অখন হকলতা বুলে আতর মুঠুই, আতর মুঠুই। এদিন খবর দেখছি, গিয়া দুমছে মাতর ইটা করোনা টিপা মারলে অনর খবর মিলে বুলে, অতা আমার ফুয়ায়ও কয় মাঝে মাঝে। আমার গেছে লাগো কিতা জানোস নি? ওই যে আন্নার মুখী লাখান অই গেছে যুগখান। মানে অনো টিপা মারলে আন্নার মুখী হউ অনো যায়। ওই ও লাখান অই গেছে আমার গেছে লাগে। আচ্ছা, এর বাদে ও নাই নি, আমার ভাই হোসত আইছে, ভাতিজারে আমি কিবান দামান বানাইলা, জানলা যা করো। ইটা তুই মুখ দি মাতস, বাদে দেখিস কিন্তু তোরা এই, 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 হুন, এই, শয়তানি করিস না, কইলাম, আমি ফুয়ার সামনে বেয়াদব বানাইস না। ও হুরু কালর অতা রই গেছে, নাই, আমারে গাছো তুলিয়া মই ফরাইছে। ও নো বুড়া কালো কিতা শেখ বাড়াইতে চাইছে আমার। গো মাই, উচিত মাতলে তোর চাপ করি ধরে, তোর খাইছত বড় খারাপ। তোর খাইছত বড় খারাপ। বন্ধ কর। তুইও বন্ধ কর। আল্লাহ মাবুদ, আপনারা তো দেখি নাই নি, ই সম্পর্ক করতা পারতা না, বিয়া ইয়ালা করতা পারতা না, ইলা যদি মাইর করইন হি। আরে বাবা, তুমি আমারে ইখান কেনে বুঝাইরায়? ইখান বুঝাও তুমার বাপরে, তুমার বাপে বুঝতা। বিয়া ইয়ালা না, তাইন কথা, তাইন টেকাত। আমার আরো পার্টি অকল আছইন, তেরি বেরি করবা নায় নি। আমি মেরি তেরি করিয়া ঘরর ভিতরে হামাই দিমু। আর আমরা তার লাগাল পাইতা না, তান খাটা মিঠা মুখে বড় হয়ে গেছে। ইয়াল্লা, তোর মুখে মাছি বয় না, বন্ধ কর তোর আঞ্জন মাঞ্জন মাত। বাবাজি, তুমি যাও, তার লগে আমার তুরা দরকার আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, যা, যা। ফুয়াগুতা বড় আদর। ও, একটা মোবাইল দি নানি গুগল ট্রাই করো, চালা ট্রাই করো, বুঝছো? ফুয়া যে নিরাই সিরা, একবারে ফুলকি বড়ই লাখান। উবা যা, ওইটা পাম দিস না, পাম দিস না, তোর মুখে অকল, তার কুনটাও নাই। ঘটনা হইছে কিতা জানোস নি? এই যে গুগল, গুগলর বুলে নানি, ওই যে ওই কি যে বুলে ট্রাই করিয়া নানি, ওই পানির তলে বুলে লাশ টাশ দেখিলা, ইটা হাছা নি? ওই রে ভাই রে, মনো লয় হাছা হইতো পারে, ফুয়া তো যে শিক্ষিত ফুয়া। শিক্ষিত না, শিক্ষিত, শিক্ষিত। শিক্ষিত, শিক্ষিত, ওই, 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 যে পড়ালেখা করছে রে ভাই রে, আমার মনে হয় হাছা হইতো পারে রে। আচ্ছা, এই যে গুগলর লগে সম্পর্কটা কিলা? মাইগু নিজে গুগল হইয়া বই থাকছে, আমি নিজেও বুঝতাম না। কারণ আছে তো। আল্লাহ মালিক কাদার রে বা, বেশি বুঝিলা চোখ মারে। ইনো কারণ আছে, বুঝছো নি? যদি মনে কইলা কেরমেশে কেরমেশে তার জানা থাকে, তে আমার ফুয়ারেও জানাইমু, বেটারও তো সেফটা মোবাইল আছে। আচ্ছা, চিন্তা করিস না, দেখিস আবার তুই আবার হাই ছাড়িস না। আচ্ছা, আচ্ছা, ঠিক আছে। কই যাইতে অখন? আমিও বা বাজারে দি যাইমু। ঠিক আছে, খা দে। দূর, একটা টাকা নাই, ওদি যা। দূর, একটা ফাতার বিড়ি খাইমু বে, একটা তামাক খাই। দূর, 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 আমিও শিখি ফালাইয়া তুই আইছি না। পাঁচ কেজি একটা আনলে না খাই যাবে। তোমার আব্বারে বুঝছো নি, অততা করি বুঝাইলাম, কত অ্যাঙ্গেলে বুঝাইলাম, বিচারা রাজিউ অইন না। কিতা বুঝাইছো তুমি? লাস্ট পর্যন্ত কিতা করছো জানো নি? গুগলর ডর দেখাইছি। আমি বুঝলাম না একটা জিনিস, মিছা মাতার দরকারটা কিতা আছিল? হাছা মাতিয়া নু কামর না। কামর না হাছা মাতিয়া। তুমিও পাররায় না বুঝাইতে, মাঝখানো লটে রাখছো আমারে। হাছা মাত মাতলে সমস্যাটা কিতা? হাছা মাততা। হাছা মাতছি তো পয়লা, বেটা ইতা উড়াইয়া দিলাইন। এর এক কাম করো, তুমি তোমার আব্বারে আর আম্মারে দিয়া আমরার বাড়ি মানুষ পাঠাও, দেখো আব্বা নি রাজি অইন। হুনো, জানিয়া না জানিয়া আন্তাজি মাত মাতিও না। আর স্বয়ং আব্বায় তোমার আব্বারে বুঝাইছইন, বুঝানি বাদে বেটা রাজি অইরা না। মানুষ পাঠাইলে বেটা রাজি অইবা, অত একটা কথা। রাজি অইতা না কেনে? আমার আম্মায় তোমারে কত পছন্দ করইন। তে আম্মায় যদি পছন্দ করইন, তে তো আব্বা তো রাজি অইরা না। তুমি অন্তা ঘরো গিয়া তোমার আম্মার লগে মাতো। তুমি যখন শিওর আম্মা রাজি, না নি? তে তুমি আম্মারে একটু কান দিয়া গুটিয়া বুঝাইয়া কও। আম্মারে আর কিতা বুঝাইতাম? তুমি আম্মারে বুঝাইলে আব্বা এমনে রাজি অইবা। জানি না, আচ্ছা নাই। ও রুবি, তুমি ইনো কিতা কররায়, হে? কেনে, তুমি কিতা করতায়? তাই ইনো কিতা করে, কেন তুই কিতা করতে? এর লগে তোমার কিতা, হে? তাইর লগে আমার কিতা, কেন তুই কিতা করতে? তুই ইনো কিতা? আমি তোমারে মাতাইছি না, আমি তাইরে মাতাইছি, তাই আমারে উত্তর তাই আমার লগে অনো আইছে, আগে আমারে মাতাইতে অইবো। কেনে তোমারে মাতাইতাম, হে? তোমার কিতা? মিজাজটা গরম করেন না এ নি? ফাহিম, তুই কিল্লাই ইনো আইছস? কেনে, তুমি জানো না নি? তোমার লগে আমার এক হিসাবে বিয়া ফাইনাল অই গেছে, মাত কথা ফাইনাল অই গেছে, ইখান তুমি জানো না? তার মাতে আসতাম না কান্দিতাম। পানি থাকি তুললাম টানিয়া আমি, আর তার লগে বুলে ফাইনাল। বুঝলাম না, অকল সময় মজা করিও না। এই, তুই কই যাইতে রাগি? ওই। সাবধান রুবি, তুই তুকারি করবায় না, বুঝছো নি? 2 দিন পরে কিন্তু আমি তোমার হবু স্বামী অইমু। হবু স্বামীর লগে ইলা কেউ তুই তুঙ্কার করিয়া মাতায় না, সুন্দর করি মাতো, বুঝছো নি? খাল নাই কুত্তার বাগান আম, হে বুলে হগু দামান, গেলাম ইন থাকি। এরে রুবেল, বেয়াদবি করিও না, বুঝছো নি? তোমার লগে আমার কুনু মাত নাই। আমার যা মাতার রুবির লগে মাতরাম। তুমি কিতার লাগি মাঝে ইখানো আতারাইরায়, হে? আমি বিয়া করমু কি না করমু, ইটা আমার বিষয় আর রুবির বিষয়। রুবির ফ্যামিলি বুঝবো, আমার ফ্যামিলি বুঝবো। তুমি কিতার লাগি ইখানো মাঝে মাতরায়? নাক গলানিত আইছো নায় নি? হুনো, অখনো বউ অইছি না, এত লাম্বা লাম্বা মাত মাতিও না। ওই, ওই, দেখি, আটো। এই, এই, আত ছাড়িয়া লইয়া যা, আত ছাড়িয়া লইয়া যা কইছি। কত বড় বেফাইসা বেটা, দেখরায় নি? বিয়া অইছে না, শাদি অইছে না, জোয়ান ফুড়ি আতো ধরি লইয়া যায় গি। ফেত্তর কুনানোর। যা, তোর বাপরে পাইলই, চাচার লগে আমি বুঝমু নে। বেটা আমারে বিয়া দিতো রাজি, বেটার ফুড়ির লগে বিয়া দিতে বেটা রাজি। আর তুই অনো মাঝে করে নবডং নায় নি? যা, যা পাইলই। তোর বাপর গেছে বিচার দিমু। আবার আতো ধরে, ও দেখো, আতো ধরে, কত বড় ফেত্তর রে। ইয়াল্লা, গুয়াই নিছো? ইয়াল্লা, ইয়াল্লা। এই, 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 তুই তারপরে ইস না, আগে আমার মাত শুনতে উবা রাখ, উবা রাখ। হায় রে, মন্তাজ আলী, তুই তারপরে ইস না। আল্লাহ মাবুদ, দুজনর কথা হুনমু, আস্তে আস্তে মাতক, কে কিতা এই, কইতা? আমি কই, ভাই, আমি কইলাই। ভাই, আমি কইলাই, আমি উবা, উবা, আরে, আমি তুমি তুই আগে ডাক দিছি, আমি করিবা মন্তাজ আলী। হ্যাঁ, আমি কই দে, উবা রাখ, আমি হন তাকি দেখি আইছি ভাবি রে, জানো, দৌড়ি আল্লাহ, দৌড়ি। নখর রেখে বুয়াই মাতো না। চুপ থাকো রে বাপ, চুপ থাকো। হ্যাঁ? মনাই ভাই, কউক্কা। তে আমি কইলাই। ওই, ওই। দেখছস, ইখান বেটু বাড়িয়া লাভ অইতো না, বউত জাগাত তো তুতা বাড়িয়া আইলে রে মন্তাজ আলী। ও বউ, যে কথার লাগি ডাক দিছলাম না, কইতাম চাইরাম যে তোমার যে ফুড়ি নানি রুবি, ওগু তারে আমার ফুয়ার লাগি নিতাম রে, তুমি যদি রাজি থাকো। মনাই, আল্লাহ রে। এ ভাবি, উবা রাখো, রাগ উঠি যার কিন্তু, আমার রাগ উঠি যার অখন কিন্তু কইয়া দিলাম। তুমি আমার স্বপ্নর যুগর ভাবি, 1.5 মাস একটানা স্বপ্নে দেখছি তোমারে, অখন তারে দিলাইরায় বাচ্চা। তোমার লগে কুনু মাত নাই, মুখখান বন্ধ করি বাবা, আমি মনাই ভাই লগে মাত শেষ করিয়া তোমার মাত। সাইড লো, সাইড লো। আচ্ছা মনাই ভাই। ফুড়ি নিতায়, ইখান তো বালা কথা। অয়। হ্যাঁ? সমস্যা নাই। কিন্তু নেওয়ার ব্যাপারে মাত কথা তো মানে ফাইনাল করার দরকার না। ওই, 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 ও বিষয়ে কইরা মাতি। তুমি যদি হায় দেও গো বইন, তাইলে আমি তুমার বাড়িত যাইমু। যারে একটানা প্রতিদিন রাইত স্বপ্নে দেখি, আমার মায়া টান লাগি আর ও ভাবিরে দেখিয়া বন কুনাকুনি দৌড়িয়া আইয়া রাস্তাত খাড়া করছি। অখন মনাইরে দিরায় পাত্তা, মনাইর লগে আসি আসি মাতরায় নানি। এরে হুনো ভাবি, বুঝছো নি? এক গাছো বড়ই ধরলে 10 জনে ইটা মারে, ইনো আমারও ইটা মারার অধিকার আছে। অখন জানিয়া রাখো গো ভাবি গো। অইছে রে বা, অত লেলাই সেলাইয়া মাতার দরকার নাই, বুঝছো নি? ইটা এগু মাতায় মারিও, যদি বাল্লাত আটকে তে আটকিলো, আর আটকে না তে তো কিচ্ছু করার নাই, বুঝছো নি? ও মনাই ভাই, আমি তো একলা সিদ্ধান্ত দিতা পারতাম নায়, তাইর বাপও তো আছইন, তান মতামত তো লওয়ার দরকার না কিতা কও, হ্যাঁ? বুঝলাম না, আমার বেলা খাফরেঙ্গা, খালি টেঙ্গা টেঙ্গা মাতো, আর ইগুর বেলা মিষ্টি লাউ, মিঠা মিঠা মাতে রে। আমার তো ফুয়া এগু তাগড়া জোয়ান, দেখতে দেখতে হ্যান্ডসাম। অইছে রে ভাই, মুখ বাড়লাইও না, বুঝছো নি? তুমার ফুয়ার সম্পর্কে আমার কম জানাও না নাই, বুঝছো নি? সবতাউ জানি। তুমার ইগু অইলো আস্তা মুলি একটা বেয়াদব। মন্তাজ আলী, বেলা ধরে লাভ অইছে না, বুঝছো? আমার যে ফুয়া, কিতা কও বুয়াই, লাখ অয় একটা, বুঝছো? আমার ফুয়া যখন মাতে, তার মুখর বুলি বায় বুঝা যায়, বাইয়া বাইয়া মধু পড়ের, বুঝছো? মাশাআল্লাহ। হ্যাঁ, আরো কিছু টুকটাক খবর আমি শুনছি। আল্লায় দিলে শর ভিতরে এগু ফুয়া। ওই গো বুয়াই গো, বুঝছো নি? তুমি যেলা লাল টুকটুকা, বুঝছো নি? আমি অলা লাল টুকটুকা, আমার ফুয়া গু তো অলা লাল চান্দর এখান টুক। ও ভাইসাব, আর অখান নু হুনলাম, ওই যে গুগল থাকি কিতা বুলে ফুয়া। ওই, গুগলর সারা খবর তার মাথাত, বুঝছো নি? আস্তা দেশর খবর তার মাথাত, আমার ফুয়ার গেছে। ভাইসাব, খুব ট্যালেন্ট ফুয়া। আমার খুব পছন্দ অইছে, ফুরির দামান্দ হিসাবে। যদি আল্লায় মনর আশা পূরণ করইন, তে তো আলহামদুলিল্লাহ। তোরা দা গদা লইয়া ইখানো তুতা বাড়ি আইস না, যাগি। শেষ নি তুমাতানর মাত, ইতা মাত একতরফা অইযার, বুঝছো নি? আমার পক্ষে এখানউ পড়ের না। এরে ভাবি, মতলবি মতলবি করলে মন্তাজ আলীর লগে কাম অইতো নায়। আমি আমার কদরিসর গেছে যাইমু বিচার লইয়া। ই হিসাবে আমার বাল্যকালর বন্ধু আছিল, বুঝছো নি? আর তুমি নাকা রাস্তার লাখান আমার বায় টেরা চউখে চাইরায়, আর অগুরে মিঠা মিঠা মাত না, আমি লাগাইয়া তিন খান কইমু কদরিস ভাইর গেছে। অইছে, অত মাত না, কইও গিয়া তুমার বাল্যকালর বন্ধুরে, কইলে আমার কিচ্ছু আসে যায় না। যেনকায় যাইতে অনকায় গিয়া রাস্তা মাপি মাপি আটো। যাইমু গি অইলে তোরে দেখিয়া দিমু রে। কিতা দেখতে রে হুন, গাড়ি দেখলে মাঝখানে দি যাই, গিয়া না টাটা করিয়া মরি একটা মুনাফিক, একটা মুনাফিক। এ রে, টানারি মারু মাঝে বাড়ি। অইছে রে বা, এনো কিতা লাগি বেশি মাত মাতরায় কও চাই। যাইরাম গি তুমার এই, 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 মন্তাজ, এই, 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 খারাপ খান। মুরা তো আসলে মুখ খারাপ, মুরা। ইতার গেছে দুদিন গো বুয়াই তুমার ফুরি দেও না নি শেষ। জিন্দেগানি দেও না, জিন্দেগানিতে নাইলে খেশি করমু আমি, হ্যাঁ, পুরার ব্যবহার দেখরায় নি। আমিও চাইরাম, বুঝছো নি? তুমার লগে আমার একটা বালা সম্পর্ক আছে, বুঝছো নি? ও হুরু থাকি, স্কুল যাবার না থাকি, বুঝছো নি? তখন অইছে গিয়া কিতা জানো নি বুয়াই? আমার ফুয়াও আর তুমার ফুরিও, তারা তো আটটেরা টেক্কা আছে, বুঝছো নি? এগিয়ে আরোগুরে বালা পায়। পরাম পরাম আমিও একটু কানো আওয়াজ পাইছি। বুঝছো নি? অখন যেহেতু তারা একজন আর একজনে চার, ইখান আমরা মাত কথা মাতিয়া লাভ নাই, বুঝছো নি? না ভাই। তারার দুইজনরে যদি এক করি দিলাই, তারা তারা থাকলো, আমরাও থাকলাম, কিতা? ও ভাইসাব, আচ্ছা ঠিক আছে, ইখান তো আর জনে মাজনে যেহেতু মিল আছে, অসুবিধা অইতো না। অসুবিধা অইতো না, বুঝছো নি? বারোইছলা কই? ও, আমি গেছলাম ও ফুবর বাড়ি, বুঝছো নি? ও বাড়ি গেছলাম, আমার গাই গুতা পাইরাম না, আজকু সকাল থাকি, বাদে গিয়া পাইছি ও শামসুলর বাড়ির আউরর। ও, তে আর আইও, আটি আটি যাই গিয়া, আমি যাইতাম মানে মূল পথর মার বাড়ি। যাইতা নি অন্য? ওই, ওই, গপ করি করি যাই গিয়া, আইও। ভাইসাব। জি। আপনার ফুয়ায় আর আমার ফুরিয়ে মানাইবো বালা। জি, ও বুয়াই, কইতাম স্যার, ও যে, অখন যে শয়তান যে গেল গিয়া, যদি তুমার এন্ডে দিন বুঝাইলে, তো কিতা করবায়? ইয়া আল্লাহ, ভাইসাব, কিতার যে মাতইন, আমি থাকতে হেনরে বুঝাইতো পারতো না কুনুদিন। ওই, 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 ঘরর বেটা যত তেরা তা হইন না কেনে, ঘরর বেটিয়ে যদি এই কয় শেষ। ইখান তার বুঝলাম। আচ্ছা, তে আপনার লগে না আমি যাইতাম পারলাম না। যাইতা পারতা না, কেনে ভাইসাব? আমি আর দুইজন মানষর লগে দেখা করা লাগে, দেখি আমার হেরা কই গেল। ও আচ্ছা, তে যাউকা গিয়া আপনে। আচ্ছা। আমি অনকার মূল পথর মার লগে দেখা করি আই। আচ্ছা, আচ্ছা। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। নয়া কুটুম। আলহামদুলিল্লাহ। এই রে হায়। দেখি, ফুয়া গুতারে ঘর গাইটি লাগানি যায়। মানুষ বালা, যেহেতু বিচারি বালা, বিচারে ফুরিও বালা। গো। বাড়ি যাইতাম গি আমি, কুনতা কইবার অইলে কও। কিতা কইতাম, আমার তো কওয়ার কিচ্ছু নাই। আব্বায় খালি অখানউ কইছইন, তুমার লগে মিঠা মিঠা মাতিয়া তুমারে খালি ফটাইতাম। ই কি জাতর মাত? ধরো, মিঠা ওটা তুমি খাও। মিঠা ওটা তুমি খাও। কিতা কইবার অইলে ঢং কইরো না, কও তাড়াতাড়ি। অইছে। ফটানি শেষ নি? এবো যাইগি। আয় রে হায়, বড়ি গুনতা শেষ অই যাও। ফটানি এমনি শেষ অইবো, আর কিছু মাত আছে তুমার লগে। আর কিতা মাততায়, হি? অত সময় ধরি খালি এক মাত বারবার মাতরা। আরে বেল। না, না, বও, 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 বেটি, বও, বও, বও। কাম চলের নি? জি আব্বা। আগুয়াইছে নি কিছু? জি, কিছু চলের। কিতা খাইরায়? বড়ই আব্বা। দেখি গো মাই, কিতা খাইরায়? বড়ই নি? আরেকটা দেও, আরেকটা দেও। খাও, খাও। আব্বা, আব্বা। খাও, খাও, আমার পক্ষ থাকি, ওগু আগে খাও, আমারটা আগে খাও। খাও, খাও, বেটি। বিশ্বাসে দিবাইয়া খাও বেটি। বড়ই আছে, সমস্যা না, গা ছুটিত না, খাও। এখন চিন্তা করো, আমার থাকি আমার কত মায়া, আমার আব্বা তোমার লাগি, লবণ দেও। লবণ দেও, লবণ দেও। বেটিরে দে, বেটিরে দে, মুখো তুলি দে, মুখো তুলি দে। দে, মুখো তুলি দে। দে, খাও, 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 খাও গো মাই। খাও। খাওয়াইছেন নি? ওই আব্বা, খাইছেন। এরে, যাই গি, তোমার আব্বার অনো শরম। না রে গো, অখন উঠলে আব্বায় মানতা না, রাগ করবা আরো, বও। তুমি কই যাইবায় বা অখন? ওই, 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 বও, বও, বও। কেউ উঠতে পারতে না, আরো 2 ঘন্টা গপ করো। দরকার লাগলে মাগরিবর আজানর লগে লগে যাইবায়। এখন যাবার দরকার নাই, এক কাম করো, এই, উঠ, খাড়া তুই। হ্যাঁ? খাড়া বেটা। মোবাইল কই? মোবাইল তো আছে। সেলফি লইছস নি বেটির লগে? না বা। তোর খারাপর ফুয়া, তো কইয়া তুই সেলফি তুল। গনাইয়া তুল দুই চাইরটা ছবি তারার। বেটির তুল তোর লগে করি। আশাই উশাই তুল। আমারে না, বাদে আমারে তুলবে, বেটির লগে সুন্দর করি তুল। মাই টুট মেলাও, টুট মেলাও। হায় রে হায়। তুমি আও। তোমরা তুলছো নি? হ্যাঁ। দাইর খান মেলাও, শাটার তুললো। দাঁত দেখাও, দাঁত দেখাও, বেটি, দাঁত দেখাও, দাঁত দেখাও গো মাই। হায় বেটি, দাঁত দেখাও, জুরে দেখাও। হ্যাঁ। তুই গনাইয়া তুল, গনাইয়া তুল। গনাইয়া তুল। বাদ দে, বাদ দে, আমার মোবাইল দে। বাদ দে, মোবাইল দে। ও না, খাড়াও, খাড়াও। খাড়াও। ইয়া রে বাপ রে, আস্তা মোবাইল ভরিয়া দুইজনর ছবি আইছে, বুঝছইন নি? এ রুবেল, এই দাঁত দেখা। হায় রে হায়, ও বেটি মাই, একটু আসো, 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 আরো ধরি, আরো ধরি, আরো ধরি। টুট মেলাও, টুট মেলাও, রুবেল আছি রাখিস। বাস, বাস, ও, আছি তা। ওই তুই। ও আব্বা, হ্যাঁ? অইছে নি বা, ক্যামেরা তো আস্তা ভরি ফালাই দিলে। হায় রে হায়, ওই দে। যে সুন্দর ছবি আইছে। ওগু ধর, ওগু ধর, তো টেকার মোবাইল। ও বেটি মাই, কিচ্ছু খাইছায় নি? জি না। খাইলাও কিচ্ছু? ইনো মাঝে কিতা খাওয়াইবায় তুমি? ও, কদ্দুর দোকান থাকি গিয়া লইয়া এনে, চানাচুর। আচ্ছা রে বা, তুমি যাও গি, আমরা অনো কত সময় বইয়া। গপ করো, গপ করো, বও, বও, বও বেটি। শরমাইও না, বই যাও রে গো, বও। তোমার বাপরে খানা, বও। বও, বও, বও। আতো ধর, ফুড়ির আতো ধর। আর তুমি কদরি চাচারে যদি পাও, একটু বুঝাইও রে বা। আচ্ছা, আচ্ছা, আতো ধর। গপ করো, গপ করো, গপ করো। ডরাইবে নি? না বা। তো যাই গিয়া আমি। ও, যাও। এরে, হাঞ্জার আগে ইখান থাকি উঠবে, বাদে ফুড়িরে বাড়িত দিয়া আইও, হ্যাঁ? আচ্ছা, আচ্ছা। ও দেখছো নি আমার আব্বা? আমার আব্বার লগে আমার একটা বন্ধু সুলভ আচরণ। আমার আব্বায় আমারে আমরা বাপ-পুয়া করি মনো করে না মানষে। আমরা ওলা মিলেমিশিয়া চলি। আর তোমার বাপ? আই গো মাই, বেটার মুখে দিছে এলো, আমার সিধা মাথায় বন বনি করে। না মাত কথা জানে, খালি টেঙ্গা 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 কুচাই কুচাই মাত। কিতা আমার আব্বায় কুচাই কুচাই তোমার লগে মাতলা? ইতা কোন ধরনর মাত? এরে হুনো, তোমার লগে যে আমি সম্পর্ক করছি, করছি না নি? আইজ অতটা দিন অই যার, আমার আব্বায় জানইন। অনো আমার আব্বায় পারমিশন দিরা, তুমরা বইয়া সম্পর্ক করো, তুমরা বইয়া প্রেম করো, এবং তাইন কইরা কুনতা আনিয়া খাওয়াইতা নি কদুর দোকান থাকি। হুনো। গেল এক, এর বাদে ছবিও তুলিয়া দিরা। তোমার বাপ অইলে কিতা করলো নে? অইছে, অতটা লেকচার মারা নাই। করিয়া অনো বাজে আর তিন বেঙ্গা লাগিয়া আমার আম্মা তোমারে কত পছন্দ করে, ইখান বুঝো না নি, মাই গো, খালি তোমার আব্বার হায় রে হায়, আম্মায় পছন্দ করলে তো অইতো না, ঘরর খুটি অইলা বাপ। অইছে, বাপ ছাড়া তো মা আগুয়াইতা পারতা না। আমার আম্মায় অমনে আব্বারে রাজি করাইবা কইয়া। আর রাজি না অইলে তুমি বাগিয়া আইবা সুজা মা। আল্লাহ মালিক, আমি একটা বিষয় বুঝিয়া উঠতাম পারলাম না। রুবির মা, তুমি কেনে বুঝো না? ইটা তো তারা কইরা না, ইটা তো গুগলে কওয়াইয়া লওয়া, আর গুগল কিন্তু মিছা না, এলা করিও না। একিন করলে দুবরা গাছেও খামে, আর ইগু তো গুগল। হ্যাঁ? বুঝলাম না, গুগলে আমরার খবর ইতা পায় কিলা? বইন গো, যেলা বুঝরায় আর যেলা মাতরায় আসলে ইলা নায়। গুগল আমার ফুয়ার গেছেও আছে, আমার ফুয়ায়ও দেখছে। ওই, ওই, এর লাগি তো ফুয়ায় আমারে টানিয়া তুলছে পানি থাকি, নায় মরিয়া বেট বেটা অই গেলাম। ওই দেখো চাই। ই কিতা কও তুমি? আমি আরো হুনলাম ও যেন মনাইর ফুয়ায় তুমারে টানিয়া তুলছে। ইয়াল্লা, ভাবির একটা জিনিস আমি বুঝি না, খালি এক মনাইর ফুয়া, মনাইর ফুয়া। একটা বার কিতা ভুলে অয় না নি, মন্তাজর অত তরতাজা ফুয়া। ওই, ওই, হাসো তো। রুবির মা গো, একবার চাইয়া দেখো, কত সুন্দর চান্দর লাখান স্মেরাট ফুয়া, দেখো চাইন, চাইতে কত বালা লাগে, মায়া মায়া লাগে ফুয়ার মুখান চাইলে। আর হি এগুর মুখখান বন্ধ করো, মুখখান বন্ধ করো। ইগুর বায় কিতা চাইতাম? প্রত্যেক দিন রাস্তাঘাটে সামনে পড়িয়া বেড়াছেড়া করে, হ্যাঁ? দূর, তুমি এখান কথা কইলা, সুন্দর চউখে চাও দেখবায় না দুনিয়ায় কত সুন্দর, ফুয়ার মুখা একবার মায়ার নজরে চাও দেখবায় নি কত সুন্দর। তুমি চাও, চাইয়া আর শুদ্ধ থাকো, আমার আর চাওয়া লাগতো নায়, আমার চাওয়া শেষ। ইয়াল্লা, আমি চাইলে তুমার অইযিবো নি? জি না, অইবো তো আমি কইছি না অখনো, হ্যাঁ? ও চাচি, একদিন মনে কয় ভুল ক্রমে বেয়াদবি করিলিছলাম রে গো। আসলে ইচ্ছা করি করছি না, আর বালার লাগি করছিলাম, এখন তো দেখি আমারে উল্টায় ধরিলিছে। আর মাতিস না রে বাবা, কুন মুখে মাতস? বেয়ায় এক থুতা বাড়িয়া নি, একদিন নি, প্রত্যেক দিন তো তোরে আর তোর বাপরে অপমান করিয়া দেই, আমার সামনে পড়তায় না করি। কুন মুখে আবার আইলায় বে আমরার সামনে? ভাবি গো, রীতিমতো অপমান করলায় কি কাপড়ে চুপড়ে, আর কাপড় ফিন্দা যেতা না ফিন্দা, তা আমি তো বাদর লাগি তুমার লগে খেশি করার লাগি আইছলাম না, যতদিন আইছি অতদিন খালি বেইজ্জত করছো। ইয়া আল্লাহ, মন্তাজ ভাই, তুমি মনো কুন্তা নিও না রে বা, মন খান খারাপ করিও না, বুঝছো নি? তুমার ভাবিয়ে অলাউ মাতইন, বুঝছো নি? এরে, তাইন মনো করলেও কিতা, না করলেও কিতা, তান মনো করাতে আমার কিচ্ছু তো আসে যায় না। ইয়াল্লা, সপ্তাহ বাদে বাড়িত একজন মানুষ আইছে, আইছো তো মূল্যায়ন করো, আমার মন্তাজ ভাই, আমার বাল্যকালর বন্ধু। কষ্ট পাইয়া যুদি ইখান থাকি হরইন, তে তো জানখান বাঁচলো, আরে চেহারা আমারে যেন দেখাইন। আমি তো সাতাইরাম না রে গো বইন, ইয়া প্রতিদিন। কোনো সাতারা না বাপ বেটায়, বুঝছো নি? যেন পারা অনো সাতারা, না না করি যেন ইখান হুনো না। ইয়াল্লা, একটা মাত আইছে তো, বালা একটা কথা। কিতার মাত? হ্যাঁ? ওটা তো লন্ডন তো তুমি বালা বুরা কিতা বুঝলা? লন্ডন ফুয়া গেলে গিয়া যাইবো কি? তুমারও তো ইয়ো লাগছে, আউতাস লাগছে কিতার লাগি? লন্ডনি দেখলেও খালি ফুরি বিয়া দিলাইতে অইবো, এমন কুনু কথা আছে নি? আগে দেখা লাগবো যে ফুয়ার আচার আচরণ ব্যবহার বালা নি, ফুয়ার বাপর ব্যবহার বালা নি। বাবা, মাত। আব্বা, আব্বা, তুমি কিন্তু আরো বেইজ্জত অইতা চাইরায়। আরে বুঝাই, বুঝাই। ইয়াল্লা, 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 আমারে তুমি ইটা বাড়ি ফালাই দিছো, আমারে কাপড় ফিন্দা রাখছো না তুমি। তুমি আমার বন্ধুর সামনে আমারে বেইজ্জত করায়, বন্ধুর ফুয়ার সামনে বেইজ্জত করায়। আমি বাড়ি ঘর তুমারে দিয়া যাইমু কিনে বারো। যাও কি যেন যাইতায়, তুমি যাও, কুনু সমস্যা নাই। আমার ফুরির ব্যাপারে যা মাতার আমি মাতমু, তুমি কুনু মাত মাতবায় না একবারে, তুমি খালি দেখবায়। বুঝিলাইছি। বন্ধু, তুমি আমার ভাবির লগে মাতিও না, ভাবি বেশি গরম অই গেছে। না বেটা ফাহিম। জি আব্বা। পাওয়া ধরি সালাম লাগাও, দেখো আল্লায় কুশখান করাইনি। না, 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 আমারে সালাম করার কুনু দরকার নাই। আর এক পাও আগাইও না রে বাবা। ইয়াল্লা, ইটা কিতা কও চাই তুমি? মাতেও দেও না, সালাম করতেও দেও না, সালাম করে না, সাবালে চাইছে আমার মন্তাজ ভাই ফুয়া তো। তুমার যুদি শখ অয় না নি, সালাম মাইনষে করতো তুমারে, তে তুমি সালাম লও, আমার সালামর দরকার নাই, আমার সালাম করতা মাইনষর অভাব নাই। ইয়াল্লা, বুঝরায় না, হক্কল আতো লাখান ই আতখান নাই, ই আতখান যুদি লাগে ফুয়া তুমার পাও হানো নাই নি, তুমি মনে মনে খুশি অইবা, দেখবা যে কিতা কুমল আতো। ওরে বাবা রে বাবা, আমি খুশি অইতাম, তুমি খুশি অও, আমি খুশি অইতাম। সালাম করবারও দিতায় নায় নি তুমি? ও বেটা, উবাই আর চাইছে কিতা, রুচে সালাম করস না, রুচে সালাম কর। সালাম। হ্যালো, সালাম। ইয়াল্লা, ইয়াল্লা রে পুত, আমারে এক সালাম করিয়া কিতা করতায় রে বাবা, ওটা হুঙ্গা তো সালাম। ও শুনা দে। ওইছে রে ভাই, কি দেখছো নি ভাবির অবস্থা? আমার সালাম করিয়া কিতা করবা? আমি ওবায়ও আছি, হবায়ও আছি। ওইছে রে ভাই, তুমার বউ ঠিক করতে পারছো না, মানষর বাড়ি মানুষ তো। ও শুনা দে, দেখো, এ রে, বুঝাই গুনে রে, বুঝাই গুনে, আমি বুঝাই। ইয়াল্লা, আমারে বেইজ্জত করি দেয়, কও চাই রুবির মা, চান্দর লাখান ফুয়া গুতা একটা হুঙ্গা দিছে, হায় রে হায়। ফুয়া গুতা চাইছলাম দামান বানাইতাম, জানি না গুলা গানো লাগি দামান বানাইতাম, পারমু কি না কইতাম পারতাম না। এ রে গুসা করি দে লাগি। কিসে আর ইসি দিতা না নিতে গরু, হাঞ্জা ওই আর। হায় রে আল্লাহ। জানি না গুগলর ম্যাপে কুনদিন মরমু আর না মরমু। আল্লাহ বাঁচাইতা হায়াত থাকলে। কিতা যে অইবো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, চল্লাকা করে এখান ফুয়া লইয়া ঘুররায় নি? মনাই নি? হ্যাঁ? হায় হায়, ও মাত্র আমার ফুয়ার বিয়া ঠিক করিয়া আইছি, বুঝছো নি? আর তুই আমার লগে খেলা করিয়া পারতে না। কিতা রে মন্তাজ আলী রে? হ্যাঁ? তুই পারতে না, ইতা ফাড়া কুন জাগাত মারো? এক জরাও ফাড়া নাই, ও কসম, ও মাত্র আমার ফুয়ার বিয়া ঠিক করিয়া আইছি। ও দি তোর ফুয়া। আয়, নাকর ফেটিয়ে উঠিয়ে চাইয়া লাগের ফুরান ফুলর গটর। তুই আর দেখিয়া কিতা করতে, যার চয়েস লাগার লাগি গেছে, চাইরটা মুঠ করিয়া একটা। দূর বেটা হেমড়া, ফুড়িয়া আস্তা জীবনে, বেটির আস্তা মনে আমার ফুয়ারে বালা পায়। নৌ লাগের ঘুম থাকি উঠি আইছে। ঘুম থাকি উঠি আইছে? জামু আইছে। কিতা মইরা? এরে, এরে ফুয়া। আব্বা, তুমি কার লগে মাতিরায় বা, হি? তানর মুখে দি চাইয়া দেখো চাইন। মুছও অনো সাদা, অনো সাদা, মুছ বিলাইর লাখান লাগে। আর তানর ফুয়া তো আর মাশাআল্লাহ। ফুয়া এগু দেখিয়ালে মনে হয় কিতা নানি। হুন্দা টোলা, হুন্দা টোলা। খবরদার কইলাম, বুঝছো নি? আমার ফুয়ারে সন্নামাত লইয়া যাইতে গিয়া আছি, বুঝছস নি? আমি দিছি না কই আমার রে ফুয়া। সন্নামাত। এ রে, যতটাও করে না কেনে। গুড্ডি আকাশে উড়ের, কিন্তু নাটু আমার। তুমার হাতে নি? হ্যাঁ? দূর যা, চাবি আমার হাতে, তালা তুই গিয়া লাড়ুঙ্গা বেকায়দা। বুঝো না কেনে, ও আব্বা? তাইন তো গুড্ডি উড়াইরা, নাটুইও তানর কাছে, কিন্তু সুতানু কাটা বা। কাটা, কাটা, পারা, পারা। মন্তাজের রে হুন, ফুয়া লইয়া বেশি বটেঙ্গারি করিস না, বুঝছস নি? তোর ফুয়া ওগুরে চাইতে লাগের কিতা নাকি? কইলাম না, বাদ দে। কইলা, কইলা, গলার তলা রাখস কেনে? ও টেট্টন লঙ্গি, কিতা কইতে কইলা? এরে হুনো, অখান কইরাম, বুঝছো নি? বাপে আর ফুয়া খালি আটিবায়, কিন্তু কুনু কাম অইতো না, বুঝছো নি? কুনু কাম অইতো না রে। আমার ফুয়ার লগে ফুরির যে প্রেম ভালোবাসা চলের রে মন্তাজ আলী, বুঝছস নি? মিঠা প্রেম শেষ অইতে অইতে অখন টেঙ্গা প্রেম চলের, বড়ইর প্রেম, বুঝছস নি? আমার ফুয়ায় মুখে তুলি তুলি বড়ই খাবার, বুঝছস নি? আর নুন মরিচ দিয়া। তোর ফুয়া কিতা করতে পারবো নি তোর ফুয়া বেটির কান্দাত গিয়া বইতো? তোর ফুয়ার লগে তো যাইতেও না বেটা, ওই যে তোর ফুয়ার যে নাকর, বুঝছস নি? ওই যে নাকর মুখে চাইয়া বুঝা যার কি জানো নি? একবারে আর কি কইতাম কিতা, বুঝছস নি? ওই যে চণ্ডীপুলর যে সত নানি, চণ্ডীপুলর যে একটা ঘর গঠন আছে, ওই যে gas pump, pump লাগাইয়া রাস্তাঘাট, ওগুলান সত্তরের এখান অই গেছে তোর ফুয়ার গঠন, বুঝছস? আর আমার ফুয়ার মুখে চাইয়া দেখিস, কত মায়া লাগে, বুঝা যায় আস্তা লন্ডনর গঠন আমার ফুয়ার নাকর পেটিত। ইখান কিতা কইলায় বা চাচা? ইলা নাক পাইবায় নি, ইতা মূল্যবান খানদানি নাক। আর ই যে কপাল দেখরায়, রাজবাড়ির উঠান, পুরা 6 আঙ্গুল, বুঝছো নি? তোমার খারাপ আব্বা, মাতি রে বা, মাতবার দেও রে বা। বেটার ফুয়ার মুখে যে চাইতে বুঝো নি, ওই যে গাতুয়া উন্দুর দেখছো নি, গাতুয়া উন্দুর লাগান লাগে। বেটা, আমি যখন মাততাম, তে অত বড় বড় ফাড়া দেওয়ার দরকার আছে নি? না, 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 দেও, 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 কুনু লাভ অইতো না, বুঝছো নি? ফাড়া যা মন চায় দেও, এ রে। কিন্তু ই ফাড়া তার সিলাই লাগতো না, বুঝছো নি? যে বাটে ফাড়া মাররা, জুড়া লাগাইবা আমার ফুয়া। অইছে, অইছে, দেখমু নে কে সিলাই করে আর কে ফাড়ে, না কিতা আব্বা? রে, লম্বা মাত মাতিস না, বুঝছো নি? গড় গড়ি দড়িও আছাড় মারি ফালাই দিমু। এ রে, যা দেখলাই নি, বেটাগিরি আমার ফুয়ার লগে খালতো না, গা খাইছে, অখন হবাই উঠাই। এ রে, হুন, হুন, মন্তাজ। কন্যার বাড়ি গিয়া মাইর কর, মন্তাজ আলীর লগে পারতে না। ও আব্বা, আব্বা, দেড় আঙ্গুলি বেটায় কি জাত করে? আমার বাপর সাইজ দেখছো নি কতখান লম্বা? দেড় আঙ্গুলি বাট্টি বেটা। এ বেটা মন্তাজ আলী, তোর আবার মাত, তোর ফুয়া মাতে কি? পাগল অই গেছে, তোর ফুয়া মাতে কি? কুত্তা। এ রে, কুত্তা কইস না। দূর যা। এ রে, কুত্তা কামড়াইলে কিন্তু। না, অখন কইয়া যাই, কুত্তা কামড়াইলে। না, কইয়া যাই, ইঞ্জেকশন সারতা লাগে। হুনো গো আম্মা, আব্বার মা, আমি বারে গেলে কিতা অইছে? কিতা অইছে বারে গেলে? না, তাইন আর বারে যাইতা পারতা না, তানরে আমি নিষেধ দিছি, তাইন আর ঘরর বারা পাও বার করতা পারতা না, তান ঘরর ভিতরে কথা, যেন যেটা লাগে তুমি খালি কইবা, বাবা, জানি না দিমু, এর বাদে বারইতা পারতা না। হুনো, নিষেধ দিলে কাম অইতো নায়, গুগলর আদেশ আছে, আমার যাওয়া লাগবো। হুনো গো মাই, গুগলর আদেশ যদি মানো, তে বালা করি মানা লাগবো, খালি তুমি নায়, তোমার বাপেও। গুগলর কথা কইয়া তো আমার কোমরও মারি দিছো বাড়ি, হাছা কিতা গুগলর আদেশ আছে নি? হাছা না তে মিছা কইরাম নি আমি? অনে তো আমায় দেখাই দিছো তুমরা, আমি কই দিছি যে তুমরা এখান না আরখান খালি বাহানা দেখাও, অনে আমরা এখান না আরখান কই মাতলাম নি, তুমিও তো এখান না আরখান মাতো। ফুরিয়ে তো সুন্দর কথাউ কইছে, যেহেতু গুগলর আদেশ তুমিও মানরায়, আমরা ঘরর হকলে মানরায়, তে তো ইখান পালন কররায়। আর অউ যে তুমি কইরায়, গুগলর অগু থাকি তুমারে মন্তাজর ফুয়ায় তুলছে। মন্তাজর ফুয়ায় তুমারে তুলবো কিলা? হেংলায় এক ফুয়া বাতাসর লগে পড়ে নি? তুমারে গুগলর থাকি তুলছে ইয়র ফুয়ায়, মনাইর ফুয়ায়। মনাইর ফুয়ায়। আচ্ছা, তুমার কত কুনু কুনু কথা ফালানি যায় না, অউ কথা হাছা, একবারে হেংলা ফাতলা অই যায় মন্তাজর ফুয়া। আমারে যদি তুলাত লাগে, তে অইও তো বাক্কা ওজনও আছে আমার। আবার কিন্তু মনাইর ফুয়াও কিন্তু খারাপ না, বাক্কা হেনেন সা। এরে, হুনো এখান কথা কই, মন্তাজর বা মন্তাজর ফুয়ার কথা এখানো বিশ্বাস করি না, তারা বাপ বেটা একই ক্যাটাগরি। না গো, আমার বন্ধু তো, বাল্য কালর বন্ধু, মন্তাজ আমার ফরেন নায় গো, হুনো চাই, আমার কত ছোট কালে একলগে পড়ালেখা করছি। মারে বেশি কে জানো নি? কে মারে? আপন বন্ধুয়ে, আপন মানষে। কিতা বুঝি, ও বেটি তা হাছা নি তুমার মা কইরা? জিগা ফুরিরে, হাছা না মিছা? ইখান হাছা আব্বা, নিজর বইল্লা তো বেটার ফুয়ায়ও আমরারে ডিস্টার্ব করে, বেটায়ও আমরারে ডিস্টার্ব করে। কিতা কইলে গো মাই? তোরে রাস্তাঘাটে পাইলে ডিস্টার্ব করে। তোরে কিতা কই ডিস্টার্ব করাইয়া? বিরক্ত করে নায় নি? তো বুঝিলে আরো দুইজনে দেখে কইবো, কদরিছর ফুরির লগে মন্তাজর ফুয়ার কিতা বা ইটিস পিটিস। নাও থাকলে গো মাই রটি দিব জানো নি? না, না, সে তো আর অইছে না, তুই বুঝা হুনা লাগবো, বালা ঠিকে দেখিয়ার অখন। বিয়া দিলে একবারে বুঝা হুনা দিতাম অইবো। কার গেছে বিয়া দিলাইতাম? কিতা মাত মাতো? তুমি কইলে মন্তাজর ফুয়ার গেছে বিয়া দিলাইমুনি। এর নামও মুখো লইও না, বুঝছো নি? মন্তাজর ফুয়ার গেছে জান থাকতে ফুরি দিতাম নায়। কইছেন তুমি হুনো না নি? আল্লাহ, এগু জামানা তো তাহলে কি তো অয়? তাহলে তো আসলে আতো আমার রাখার দরকার নাই। আমার ফুরির লাগি আমি আতো রাখছি। মন্তাজর ফুয়া আতো রাখা লাগতো নায়। আল্লাহ, একবারে ধরিয়া মুছি ফালাইও না, কিছু গন্ধ রাখো না কেন? গন্ধ তুমার নাকো লাগাও দিনো 14 বার, আমরার লাগানি লাগতো নায়। কিতা যে মাতো, বুঝছো নি তুমি? তুমার মাতো আমার আসলে বেজার অইও না তুমি। আমার কিলা যেমন একটা আনুষ্কা আনুষ্কা লাগে। আমার বাল্য কালর বন্ধু, তারাই যদি আমি বিয়া দেই, আমি দেখিয়ার আমার ফুরি শান্তি থাকবো। তুমি মনাইর ফুয়ার গেছে কিতা পাইছো আমার অখান তা তুমি কেমনে বুঝিলাইলা যে অনো বিয়া দিলে ফুরি শান্তিয়ে থাকবো? ফুরির কিতা কপালো কিতা লেখা আছে না লেখা আছে, ইখান কিতা তুমি জানিয়া বই রইছো না আমি জানিয়া বই রইছি? আচ্ছা, তুমি কও চাই, মনাইর ফুয়ার গেছে বিয়া দিলে ফুরি সুখে থাকবো, ইখান তুমি গ্যারান্টি কিলা পাইলা আমার অখান তা কও চাই? হুনো, ফুরি ভাতিজি বিয়া দিতে অইলে আগে দেখা লাগে গিয়া ঘরর মা, বাপ, চলা ফিরা, এর বাদে গিয়া দিতে। আজান অই গেছে, আমি বারা যাইতাম অইবো, হেরা কিবা নাইবো, নমাজ পড়িয়া বারা বইতে অইবো। আরে, কি একটা ব্যবস্থা করিয়া দিয়ে ভাই। এ মন্তাজ আলী, চলো খাড়া আছে। কিবা কই রুশ ধরলে? কেনে? কই যাইতে? হকলতা ইন্টারভিউ তুমারে দেওয়া লাগবো নি? এরে মন্তাজ আলী, মুখো লাগাম দিয়া মাতো। হ্যাঁ? তুই বুলে আইজকু যাইরে, কইনা রেডি কররা। Of course. কিতা, কাকে কুস? Of course. এ রে, কুস কইয়া লাভ নাই, বুঝছস নি? সারা জীবন তেন না। হ্যাঁ? তুই তো দেখরাম কুস অই গেছস, কুকড়া অই গেছস, বুঝছস নি? অর্ডার এখন হুঙ্গা করা আলু। হরি যাই বাদে খবরদার কইলাম, পাও বাড়াইস না। আমি যাইরাম আমার ফুয়ার লাগি বিয়া। আরে বাবা, গিট্টু উট্টু মারিয়া বিয়া ঠিক আছে। বাবা, হ্যাঁ? তুমি ফেরাউনর লগে ইনু বইয়া সময় নষ্ট কররায়। তুমি মাতিও না, ভূত। বিয়া না, না, তারে তো এখন আটকে যাইতে অইবো। ই বেটায় কি ফেরাউন? এইখানে জ্ঞানে বেজার লাগাইবি। আব্বা হুনো, তুমি এমন এক মানষর লগে মাতরায় যে অফ কোর্সও বুঝের না, খালি কর কুস কুস। এ রে রে, হুন রে ফুয়া, বেয়াদবি করিস না। খবরদার, আজকে একলা না, আমার ফুয়া দেখরে নি। ওই দে, ওই দে, এগুলো ডেইলি ডিম খাওয়াই, বুঝছস নি? প্রতি সপ্তাহ দুই আলি আন্ডা আমি খাওয়াই। উজ বলুয়ান, শরীলো নানি মাংস না থাকলেও আড্ডির জুরে এক গাঁও স্বাধীন করতাম পারি। আরে রে হায়, ইতা কত বেটাইন দেখছি, বুঝছস নি? হেদিন বান্দর নানি, একগিয়া আমার ওলা নাই যা। দুই খাম, ও বা, ওগুলো খাবার। এই তোর লগে ইতা মাতার দরকার নাই, আইও আমরা যাইগি। ও বাস বেটা, ইলা নিতারি না, তুই গেলে বেজার লাগবো। বন্ধ করো, ইতা বন্ধ করো, যা মাতিছো অতখানো থাকো, আর আগুয়াইও না। এই, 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 দেখরায় নি বা আব্বা, ফেসকুন্দা ফুয়ার মাত। খান করে এক চাবা মারমু যে জানোস নি? মনা, তুমার ফুয়ারে কও নানি মুখ সামলাইয়া মাততো, কন্ট্রোল করি মাততো, আমার ফুয়ারে কিতা কর মারতে পারবে নি, আয় মারাইয়া। এ রে আফজা, হ্যাঁ? আফজা মন্তাজ আলী রে, হুনো, তুমার ফুয়া বিয়াদব, তুমার ফুয়া আগে আমার ফুয়ারে ইখানে জিও করলো কেনে? হুনো একটা কথা কই, উপরে যদি সেফ রে মারো নানি, না তু কও, তাইলে তু আইয়া কিন্তু তুমার মুখ পড়বো। তুমার ফুয়া ফেলা বিয়াদবি করছে আমার ফুয়ার লগে। তো দেখি তুমার ফুয়া মারো। কিতা রে? তুমার ফুয়া দেখি মারো। ও আব্বা, ইতা বাদ দেও রে বা, বাদ দিয়া আমরা যেনো যাওয়ার লাগি নিয়ত করছি, অনো যাই। তুই ওই, ওই, মানষর লগে বিয়াদবি করস নি রাস্তাঘাটে? জি না আব্বা, জি না। আমার ফুয়া ইজ্জত নাই, আয় আমার। এ রে, খাড়া মন্তাজ আলী, খবরদার, ঠেং ভাঙ্গি ফেলাই দিমু। আমরা যাই। ইয়া কুন্তা পাইতে না, খালি খালি পাইবে ফুটকি ছিড়া। আর গরুর মাংস আর রুস্ট আমরা খাইমু, আমার ফুয়ার বলি যাইমু। অত চিন্তার দরকারটা কিতা আমারে কও চাই রুবির মা? দুইও দাগিও আইবা, দুইও দামান্দর গুরু আইবা। মাত কথার মাধ্যমে, আলোচনার মাধ্যমে একটা সাব্যস্ত অইবো। দিমু ফুরি বিয়া, যে কুনু একজন অতান। আগে মন মিল তো অইতে অইবো না নি কথায় বার্তায়। তুমার কথা তুমার পছন্দ অইলো না, যে কুনু একজনর টাইন দিমু মানে কিতা? মন্তাজর ফুয়া টাইন তো আমি জান গেলে গিয়া আমার ফুরি দিতাম না, ইতা আস্তা মলে বিয়াদব। কিতা কিতা কও তুমি, অউ কিতা হুনাইলায়? মন্তাজে এমন কিতা বিয়াদবি তুমার লগে করলো? হুনো আব্বা, আম্মায় কিন্তু ঠিকই কইছইন, ইতা খুব বেশি বিয়াদব। এদিন যে বেকায়দামি করছইন বাপ-পুতে মিলিয়া। রাস্তাত পাইলো নু আমরারে। পাইয়ারু তার ফুয়ায় আগে রাস্তা আটকাইলো, আটকাইয়া আমার ফুরিরে বিয়া করতো প্রস্তাব দিলো। এর বাদে মাঝখানো আইয়া ফুয়ার বাপ হামাই গেলো। হামাইয়া কি ধরনর এক ব্যবহার যেন আমরার লগে করলো। লাস্টে লইছলাম জুতা, চাইছলাম জুতা দি বাড়িয়া দৌড়ে। ইয়াল্লা, ইয়াল্লা, রুবির মা গো, তুমি বড় এখান বালা কাম করছো, বুঝছো নি? বালা মানষে চোর খায়, গালা তাইয়া গরো যায়, আর কমিনে চোর খায়, গাউয়া গেরামাত ফরিয়া যায়। বালা করছো যে ধৈর্য সহ্য ধরি যে তুমি আছো, তবে এখান কথা জানো নি কিতা? মন্তাজ আমার অইলো গিয়া বাল্যকালর আমার পরিচিত পুরানা বন্ধু, খায় খাতিরানা তার লগে, আর তার ফুয়ায় কিন্তু আমারে পানি তনে টানিয়া তুলছে। টানিয়া তুলছে, নায় নি? গুগলো দেখছি। ওটা তুমি অখনো বিশ্বাস করো নি, আব্বা? ওই ও, তাইন তো বিশ্বাস করবা, কারণ তাইন তো মন্তাজর ফুয়ার লগে তুমারে বিয়া দেওয়ার লাগি পাগল অই গেছে। আল্লাহ, রুবির মা, তুমি এখনো হজাগ ঘুমাইরায়, অত অবহেলা করিও না। গুগলরে তুমি অত অবলা কেনে মনো করো? গুগল থাকি হে পাইছে, লাগি তো হে আমারে পানি থাকি তুলছে, জান বাঁচাইছে। আসসালামু আলাইকুম, খদ্দরিস ভাই। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। না, না, বইতাম না, বইতাম না, বইতাম না। বইতাম না, বইতাম না। আস্তে, আস্তে। আল্লাহ দিবে টি। ভালা আছো নি? কিতা খবর সবর? কুনু অসুবিধা অইছে না? না, কুনু অসুবিধা অইছে না, অইলো কি? ওই দেখরানি, দেখরানি কিন্তু। আমি সবটাও দেখরাম, সবটাও দেখরাম ভাইসাব। কে কইছে আইতা তুমার তান? কে কইছে? হ্যাঁ? দেখো ভাইসাব, বুঝছো নি, আমার সুন্দর সুন্দর ফুয়াগুতারে, অবুঝ ফুয়াগুতারে লইয়া আইছো, আর আমার বাবিয়ে কিলা বেখা নজরে চাইরা, তুই কুনু বেয়াদবি করছত নি? সালাম কর আবার। সালাম আলাইকুম। দেখছো নি কত ভদ্র ফুয়া আমার। খবরদার, খবরদার কইলাম, ইগুর সালামর উত্তর দিবা না, বুঝছো নি? ইতা কিন্তু তেল মারের, তেল মারের, তেল মারিয়া, বুঝছো নি? দাম বাড়াইয়া তুমার তানে দিব বাদে। ওই দেখো আমার ফুয়া, কত বালা আমল, আমলে খাইছলতে মশা বইছি নই দেখরানি, দাঁড়িয়ে উড়িয়ে, বুঝছো নি? চাইতে কত নাদুস নুদুস লাগে। বাবা, সালাম কর। আসসালামু আলাইকুম। ওই দেখো। ওয়ালাইকুম সালাম রে পুত। ও মনাই ভাইসাব, কিতা কইতা সরাসরি কই যাইন, ঘুরাই পেচাইয়া না কইয়া, বইন তো আছে। কইতাম আর কিতা গো ভাই, অউ কথা কইতাম সেটা, মাউ যে মাতিছলাম না নি, বুঝছো নি? হকুনর চোখ পড়ি গেছে তুমার ফুড়ির বায়, বুঝছো নি? হকুনর লগে সম্পর্ক করিয়া পারতা নায়, অউ ফুড়ি গুতা নিতাম কি সেটা আমার ফুয়া গুতার লাগি। ও ভাইসাব, ইখান আর কইতায়ও কিতা, কও। আহা, দেখো চাই, তুমি মাতছো না, আমারে মাততে দেও। এ রে, মন্তাজ ভাই, তুমি কিতা লাগি আইছো? কও না কেনে হুনি দি। আমি আইছি অউ কারণে, বুঝছো নি? তুমার লগে তো আমার মাত কথা আছিল না নি, মানে অউ আমার ফুয়া গুতার লাগি না নি, ও মাইজিরে নিতাম গি, বুঝছো নি? ও সোনার ময়না, কে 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 কররায় কিতার লাগিয়া, হ্যাঁ? ঢং লাগছে নি? বিয়ার আলাপ আইছে হুনো নানি, প্রস্তাব মন্তাজ ভাইর ফুয়া লাগি পাই, ফুয়া কিন্তু চুপ থাকো, আর একটা কথাও কইও না কইলাম। তুমি কইলে অইবো নি? আর মন্তাজ ভাই কিতার লাগি আইছো? ইয়াল্লা, আমি তো আইছি আমার হগুরে লইয়া, কিও ফুরি নিতাম গি না নি? ও ফুরি নিতায় কি যেন ভাইসাব কইরা হি? তুমার ফুয়ার লাগি। আগে তো বুঝা লাগবো ফুরির মতামত আছে নি এই বিয়াতে। ফুরি কারে পছন্দ করে, কারে পছন্দ করে না। ইটা তো একটা মতামত লওয়ার দরকার। ওই, ওই, তুমার কথা খারাপ না, তাও কথা কিন্তু সাব্যস্ত ফুরির তো মত লইতে। ফুরির চয়েজে বিয়া নাই নি? অবশ্যই। আচ্ছা, মন্তাজ ভাই, তে কিন্তু ইখান একটা হাছা কথা। ফুরির চয়েজে বিয়া মানো নি? মানি। মানো। মনাই ভাই, ফুরির চয়েজে বিয়া মানো নি? আমি তো ভাই ডাইরেক্ট মানি। আচ্ছা, যাই হোক। ও বেটি মাই, তুমি কও চাই গো মাই, তুমি কারে চয়েজ করো? আমার আম্মার যারে চয়েজ, তারে আমি বিয়া। গেছে গি আবার না। কই কইলো? কই দাও, তুমিও কই দাও, কিতা ভাইসাব, আমি আর কিতা কইতাম? আমার তো তুমার ফুয়ারেই পছন্দ, ফুরির জামাই হিসাবে। আলহামদুলিল্লাহ, আর কিতা কইমু? ও বাবাজি, আইয়ো, বাবায় তুমারে নানি, বালা জাগা দেখিয়া বালা বংশর ফুরি আনমু, ইনো আর নানি রুটি বিচতো নায়, কারণ যার লগে যার মনোমিল, তার লগে তার সংসার।